有曾子曰：慎终追远，明德归后矣。此子君问子贡曰：夫子至于是邦也，必闻其政，究之于之。曰子贡曰：夫子问良恭俭让以得之，夫子之求之也。其助乎人之求之与？其子曰：父在，观其志；父莫观其行。3年无改为父之大，可笑也。12有子曰：礼之用，好而不为，兄长之道。是谓美。小大有之，有所不言者，而后不别之，亦不可行也。13有子曰：信近于邻，可复也；恭敬于礼，愿者入也。言不失其信，亦可忠也。狮子曰：君子孰求宝？诸求安民，是而胜于言。就有道正经，可谓好学也。叔子贡曰：贫而无长，富而无骄，何如？子曰：可也。未若贫而乐，富而好礼者也。子贡曰：是也。如切如磋，如琢如磨。其次之谓于子曰：是也。是可与人事矣。告诸往而知来者。16子曰：不患人之不己知，患不知人也。